บายดีพี่น้อง สบายดีรอบบ่าย ว่าสิลงไปตัดข้าวรอบแลง สิพากันมัดข้าวอยู่พี่น้องเอ้ย มันมืด ฟ้ามืด ฝนมัน อากาศมันอ้าว แล้วก็สิมัดนำนะ สิหยุดการตัดไว้ซะก่อน ณ ตอนนี้ก็สิบ่าย 2 แล้ว แดดพี่น้องเอ้ย โคตรว่าแดดฮ้อนโฮนอีหลีหลอ นี่อำมาลาก็ยังพักผ่อนอยู่ค่ะ ว่าอยากให้นางพักผ่อนซะ เพราะว่ามันแดดแฮงอีหลี หญิงเจี๊ยบอยู่ไสคะ หน้าบ้าน เจเฮา เมื่อยให้นางพักผ่อนก็บ่กวนนางเนาะ เก่งๆ ฉันจะลงมัดข้าวก่อนนะ ไปเดี๋ยวนี้ เธอก็อยู่เป็นเพื่อนอำมาลาก่อน ให้นางนอนพักผ่อนก่อนนะคะ เธอจะขึ้นมากี่โมง เอาชุดมาสิ เอาสวัสดีก่อนสิคะ ฮะ ฉันจะลงมัดข้าว สวัสดี เอาชุดอะไรล่ะ ค่ะ เอาชุดไหนนะ ชุดใส่ไปอะ เธอสิเอาชุดใด อ่ะ เขาใส่ชุดเดียวกันไม่ใช่เหรอ ชุดใดล่ะคะ ชุดเดียวกัน ก็ชุดสีชมพูไง แต่แล้วก็มีไอ้นี่มั้ย มีไอ้สายเดี่ยว ชุดเดิมของ เอาสีชมพู เดี๋ยวจะเข้าไปหาให้ เธอจะใส่ชุดไหนล่ะ มันบอกโห แปลงผีคือสิใส่ชุดงามแท้คะ อ่ะ ก็ผีนางรำ ฉันแต่งแล้วเมื่อเช้านี้ ฉันแต่งไม่ได้แล้ว ก็เรื่องของเธอ ฉันแต่งแล้วฉันจะไปสวยๆ เออ เธอก็ไปชุดใหม่ก็ได้ ฉันไปชุดนั้น แต่ว่าฉันไม่เอาไอ้เสื้อไอ้นั่นนะ จะเอาไปกออกมาก็ได้ ค่ะ โอเคค่ะ เอาชุดให้นางกับพี่น้องแล้วก็สิให้เพิ่นเมือเตรียมโต๊ะก่อน ส่วนนางสิไปปาร์ตี้กันก่อนนะคะ เจซีจะลงไปมัดข้าวก่อนค่ะ วันนี้ไม่ให้นางลงไปช่วยหรอก เพราะนางเหนื่อยมากแล้ว เพราะว่ามื้อนี้นะแดดแฮงอีหลีพี่น้องเอ้ย แดดร้อนมากเลย หน่อยอาจปว่าสิได้หามอันกระเทยเฒ่าขึ้นมาเลยนะ บ่ไหวนะคะ ปวดหัวตึบๆ พี่น้องเอ้ย ตั้งแต่เกี่ยว ค่ะ ข้าว ค่ะ เดี๋ยวฉันไปหาชุดให้ก่อน อย่างตายออกเลยค่ะ ค่ะ เอาเมื่อยครับ หาชุดให้เจเจี๊ยบก่อนค่ะ โอ้ย สมาฮ้อนมาแดดแท้พี่น้องเอ้ย เดี๋ยวเรามามัดข้าวพะ โพดโพ ผู้มีแต่เมฆแต่หมอก บ่ตกแล้วบ่ลมนี่ ท้องฟ้าเพราะว่าเมฆ เมฆ อ๋อ จักสิมัดได้จักไฮ่อันนี้นะ เอาซ้ำมาได้อ่ะ กะวักลีทุกคง สิมานั่งถ่าหื้อเขาพี่น้อง สิบ่ได้ซักยาอีกบ่วันนี้ เมื่อวานนี่ฉีดยาไปแล้วเข็มหนึ่งค่ะ นางเอื้อยพี่น้องเอ้ย โอ้ย เจ็บหัวมันแตก ฮุบ เธอกลับไปฮุบ บ่ต้องอันนะ เออ มือกล้องค่ะ เป็นอะไรกันเนาะ บ่เป็น คันได้ฉีดยาแล้วก็บ่เป็น คันบ่หลายมื้อ นี่เด้ นี่ผู้ปวดหัวนี่ปวดอยู่ คันฉีดยาน่ะแม่นเซาโลด เออ เซาน่ะก็เซา ให้มันเซาเลยแน่ มันบ่เซาเลย มันหักเซาแค่ว่าเฮาฉีดยาแล้วมัน โอ้ย ฮ้อนเด้ ตอนฉีด ยาขี้สิตัดต่อนั่นแหละ ให้มันแล้ว มื้ออื่นจะมาตัดซอย อ่ะ มื้อนี้มัดไปซะก่อน จบมื้ออื่นนะ สิลงมัดข้าวได้นี่พี่น้อง เสียงก่อนทองคำนานเขา ทองคำนานเขา ลำคอเขากันหลอน แล้วก็หยังเกือบมาละ สายตอกมา มาเนี่ย ยาวพี่น้องเอ้ย ยาวพี่น้อง ยาว ยาวได้จักไฮ่ละค่ะ แดดโพดโพ ยาวเมื่อยแล้วก็แล่นเข้าฮ่ม ยาวเมื่อยแล้วก็แล่นเข้าฮ่มค่ะ เพราะว่าใกล้ฮ่มม่วงค่ะ มัดเทื่อละมัดแล้วก็แล่นเข้าฮ่มบ่ ผู้หนึ่งฮุบบ่ อุ้ย มันบอกแล้วอันนี้นะ มันแดดแฮงเว้ย หื้อนำพี่น้องเอ้ย ย่านฝนมาไล่กันเมีย เออ บ่ทันนะคะ มานี่ก็ยิงแขวนะคะ ข้าวหน่อย เพราะว่าเมฆก็มื้อนี้มันเป็นอุ้มทุ่มอุ้มทุ่มจังได๋ก็บ่ฮู้ ท้องฟ้าก็ครึ้มๆ จ้า อันนี้มันก็สิง่ายอยู่ค่ะ ไม่ไว้ลูกหลาน มาฮุบข้าวนี่ นี่นะ มีแต่อ้ายณัฐพลผู้เดียวนะจ้าพี่น้องเอ้ย ฮุบข้าวบ่มีผู้เฮ็ดซอย ตายแล้วบ่ ถ้าได้เป็นผีพี่น้องเอ้ย มื้อแลงก็จะได้เป็นผีอยู่นี่นะ เจ้าคือเกิดไวแท้บ่ ตายแล้วก็เกิดแล้วนะคะ อุ้ย อันนี้ก็เบิ่ง เฮ็ดมันง่ายๆ รถค่ะ สามารถได้ฮอดบ้านแล้วแม่นพอนะคะ มันคือสีสัน มันสิบ่มีเสียงอันที่อันนี้ มันสิเบิดเสียงอันที่ แดดโพด แดดโพด โอ้ย มัด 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 เอาทางนั้นเด้ สิไปไสบัดนี้ รถใหญ่คันใหญ่บ่มีอยู่จักบาท ยกเลิกเลย พวกรถปั่นข้าว นั่นใส่กระเป๋าไว้ เอาได้วะ โอ้ย แดดจะเป็นให้ยิบๆ น้องเอ้ย ปัดแดด แปลว่าตีแดด ฝนมากะตีฝน ข้าวไฮ่เดียวได้เนาะ คือหลายแท้พรมันเนาะ ไหว้เฟืองเว้ย เราไม่ได้เน้นข้าวนะ ไม่ได้เน้นเพียงนะ แต่หมากสิได้ส่ำใดล่ะพี่น้องเอ้ย แต่ว่าพรนี่นาอีหลีอยู่ไฮ่ ก้อนเมฆมาทั่วฟ้าอยู่กับปดบังไงในทอน เป็นบาปแล้วทอน เทวดาฟ้าแทนเอ๋ย เจ้ากระดาษ โอ้ย ฮ้อนโพดโพดพี่น้องเอ้ย ฮ้อนแดด ก็ได้ไปจักไฮ่ ไปสี่ห้าไฮ่ ยังอีกประมาณสี่ห้าไฮ่ ไฮ่มันร้อน ผู้ฮุบกะฮุบ ผู้มัดกะมัด มัดกะอ้ายสองคนมัด สามคนฮุบ บ่ฮุบบ่ได้พี่น้องเอ้ย ข้าวตัด สิมามัดกะซ่า คันฮุบฮุบไว้ให้แล้วกะเป็นกองเป็นกอง มัดเป็นมัดเป็นมัดแล้วกะไคแน่ ฮ้าย ร้อนค่ะ ร้อน เจ๊อำมาลากับเจ๊เจี๊ยบกะให้เพิ่นเมือ เพิ่นสิมีงานอยู่ค่ะพี่น้อง เพิ่นสิมาจัดงานอิหยังของเพิ่นนี่ล่ะ เจ๊ซีกะคันบ่เมื่อยกะอาจสิได้ไปอยู่บ่จัก แต่ว่าคนข้าวนี่ปวดหัวมับๆ อยู่ตอนนี้ โอ้ย ก้อนเมฆกะหลายๆ ทางนี้คือสิตกแล้วพี่น้องผู้ อย่านะคะ ไม่นะ คันมืดส่ำนี่มาแล้วมันอยากจากแล้วได้ มืดเป็นก้อนเป็นก้อนมาแล้วกะอยากตก คุ้มข้าวเอื้อยนี่สิเอาให้แล้วมั้งทรงผม มื้อนี้เพิ่นสิตัดให้แล้วเลย สามเครื่อง แล้วเพิ่นกะให้คนมามัดให้พร้อมทั้งนั้น ของเจ๊ซีกะสิมัดตั้งแต่ตัวที่อันนั้นเมื่อวานนี่แหละพี่น้อง จ้า ร้อนตับแตกมากๆ เลย ฮุบต่อค่ะ ฮุบต่อค่ะ มาแล้วพี่น้อง มาแล้วค่ะ อาดๆ มาแล้วค่ะ พูนฮุ่งกะกินน้ำ อุกอังทางใจได้ มัดกะบ่ทันได้แล้วซ้ำนี่ โอ้ย จะแม่นมันเบื่อมันหน่ายค่ะ อันฝนฟ้านี่จะแม่นมันบ่เป็นมกเป็นใจ ผู้เสียงดังอาดๆ พี่น้องเอ้ย เอาที่สบายใจแล้วกัน หมดคำสิว่าแล้วล่ะ เมื่อย ทั้งพุ่นกะมัด ทั้งตัด เบิดเรียบร้อย ข้าวเอื้อยกะ มัดแล้วผัดสิมาห้ามบาดนี้ อ้าว เมื่อยได้น้ำเอ้ย ขนาดนี้นะ กูบ่อยากเฮ็ดอิหยังแล้วละ ขนาดนี้แหละ ให้มันห้ามโลด เบื่อ เบื่อ เอามันสะใจไปโลด ตกมาห้าม มันจังได้น้ำหนัก กูฮู้มึงสิตกแบบนี้ กูฟ้าวมัดหัวปอดมึงซ้ำ เฮ็ดแต่ให้ป้อย เบื่อเด้ พี่น้องเอ้ย กูสินั่งเบิ่งมึงอยู่นี่แหละ มึงตกมาโลด โอ้โย มันสิรอดบ่ มันมาเชิงนี่แน่ผู้ ข้าวจันทร์ผ่านมาอยู่ อีน้ำแล้วพักให้ อ่ะ สิมาถ่ายอันมัดข้าวแล้ว แล้วกะถ่ายเบิ่งฝนตกห้ามข้าวให้เบิ่งซื่อๆ นี่ล่ะพี่น้องเอ้ย มื้อนี้นะ เฮ็ดเมื่อยตะอือตะแอะ อันตอนมัดเด้ หายใจกะบ่อยากออก ความฮ้อนความฮนเพิ่น บัดมัดใกล้อยากแล้วเพิ่นว่า ฝนมาห้ามบาดนี่ พัดไป พัดไป ไป ทอดไปซื้อผ้าต่างมาคู่มันไว้นี่เร็วๆ อุกอั่งเด้อพี่น้องเอ้ย เฮ็ดก็ว่าปีนี้นะว่าใส่ข้าวกลาง ให้เพิ่นวิดฟ้าวิดฝน เพิ่นก็ยังมาห้ำบ่ได้ลาดได้ถอยอยู่ อุ้ย ไล่หนีนะยายเขีย ไปโลกหัวสิงไคมาฝังใหม่ ปีนน้ำมาขึ้น อุ้ย พุ่น พุ่งกินน้ำ งามบ่พี่น้องเอ้ย พุ่งเอ้ย ดูดไปมันหมดในน้ำฝนนั่น เหี่ยวมันแหละ เหี่ยวหุ่ง สิฆ่าหุ่งตัวนี้ถิ่มมันก็ได้นั่นน่ะ โอ้ย เอ้ย มันมาแล้วพี่น้องเอ้ย หยิบๆ มาแล้วผู้ ตกแล้วก็ผ่านไปเด้อ ผ่านไปเด้อ ผ่านไปนะคะ ห้ำแล้วพี่น้องเอ้ย ลงแล้ว ลมแฮงๆ ลมแฮงๆ มันจังผ่านเร็วนี่ นี่นะ มันแต่ก้อนดีแล้วเนาะ โอ้ย อย่าห้ำแฮงหลายทอน ผู้ข้าแฮงกับข้าวหน่อยบ่หลายนี่ เออ ปีกายนี่ก็กินข้าวดำมันมือจังว่าจ้อยว่าจอกอยู่ ปีนี้จะกินข้าวใหม่ข้าวแซ่บ ข้าวหน้าบ้านหน้าเมืองสิอ้วนสิตุ้ยสิตังก็บ่มี โอ้ย เออ เอาลงไป หลานสาวน่ะก็ได้ เป็นน้ำมีน้ำนั่นแหละ มันซอยอยู่บัดมื้อ อู้ เอาพัดไป พัดไป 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 อ่างเด้ โอ้ย พญาหุ่งเอ้ย เจ้าจะเหี่ยวแฮงหลายท่อน ข้าวผู้ข้าสิเปียก ค่อยๆ ค่อยๆ พัดไปแฮงๆ เออ พัดแฮงๆ พัดแฮงๆ ลมเอ้ย พัดไปไกลๆ ทางนั้นก็ตัดแล้ว พัดพอดีฝนจากพี่น้องเอ้ย เมาสองมือตัดจนแล้วเกลี้ยงเอิดเติด เพราะว่า เดิน บ่ได้แม่นของคอยอยู่ได้นี่นะ ซุ่มย้อน พูน พัดไป พัดไป เพิก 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 มื้อนั้นน่ะมันยังมืดอยู่ โอ้ย โอ้โห พี่น้อง ลอยๆ ตัดแล้ว เบื่อแล้วนะ คันอันนี้นะ เซ็ง คันอันนี้เซ็งคักๆ แล้ว เออ มัดแล้ว ซ้ำมันบ่ว่าแล้ว มัดข้าวตากฝนมานี่เนี่ย จะเป็นกูเน่าคัก อ้าว แฮงได้อีก แฮง แดดแดดจังปัง เมื่อยเด้อพี่น้องเอ้ย เมิดแฮง บ่อยากเฮ็ด อยากอิหยังโลด คันอันนี้แหละ ถิ่มแดกไปข้างหน้านี่ มันเมื่อย มันหมอย ได้เฮ็ดเมื่อยๆ ตะอื้อตะแอะ คันว่า มาห้ำมาหวดอยู่นั่นนี่ เบื่อโลด เฮ็ดอิหยังก็ได้ หน่อยบ่หลายเท่าไรแฮง เอาแฮงได้อีกค่ะ เลิศค่ะ เลิศ เลิศค่ะ เลิศ เลิศค่ะ เลิศ เราก็อยู่ในกกกุ้งนะ นะ หุ่งอยู่ในกกกุ้งนั่น เป็นแสงหุ่นๆ อยู่นะ ในกกกุ้งนั่น มันเด้นะ มันอยู่ในกกกุ้งนั่น เป็นแสงเป็นสีอยู่ในกกกุ้งนะ เน่าค่ะ เน่า งานนี้มีเน่าค่ะ อุ้ย พี่น้องเอ้ย มัดแล้ว บ่ทันได้ค้นซ้ำ เพราะว่า เออ กู้บ่ได้ดอก เน่า อ้าว จังใดก็ให้มันเน่าซะ บ่ห้ำแล้วมันบ่แล้ว เออ อีนากูสิไข้เข้างาน ขนาดนี้นั่น ตายดับตายวายเอ้ย เมิดคำสิเว้าอะพี่น้องเอ้ย เมื่อยเด้อผู้ข้า บ่อยากเฮ็ดอยากหาอิหยังล่ะขนาดนี้ มัดแล้วข้อยว่า สำมัดให้เพิ่นมาห้ำมาหวด หมดสภาพค่ะ ได้แค่มอง แต่ก็ทำอะไรไม่ได้ เหนื่อยเด้อพี่น้องเอ้ย ฉันบ่อยากเฮ็ดนาอีกแล้วค่ะ โทษมันโทษอันนี้ได้ผลมาก็ได้ เซ็งเนาะ เซ็งแฮงๆ เลย ส่วนคลิปนี้ก็สิมาให้พี่น้องเบิ่งฟ้าเบิ่งฝนห้ำข้าวซื่อๆ นี่แหละพี่น้องเอ้ย เฮ็ดหยังบ่ได้ละค่ะ มัดแล้วก็มัดปะไว้หั่นล่ะ ขนบ่ได้ละค่ะ มันเปียกมันชุ่มอยู่ แล้วทีนี้เก็บภาพบรรยากาศขนห้ำข้าวไว้ส่ำนี้ล่ะพี่น้องเอ้ย ตามคลิปหน้า ไปบ้านอำมาลาก็คงบ่ได้ไปแล้วล่ะ อารมณ์เสียแล้ว บ่มีหยังสิขยายจะคิดจะไปไสแล้วล่ะพี่น้องนะ คลิปนี้ก็ฝากไว้ส่ำนี้ล่ะพี่น้อง ไปแล้วจ้า สบายดี